주임님, 저랑 반모 아니었어요? 무면이라서요? 네, 빨리 나가세요. 다들 저격해야지. 저격님 진짜 존경해요. 이런 하찮은 실시간에. 해준다고요? 감사해요. 그래요? 감사합니다. 나도 실시간 꺼야겠다. 스타트는 저격님 홍보를 받아 구독자가 1만 명이 되어 기념 실시간을 키우는데. 안녕하세요. 오늘은 1만 명 기념으로 실시간을 켰어요. 선비님 안녕하세요. 안녕하세요. 그러면 오늘은 반모 다 받을게요. 나이 선물 써주시면 다 받아요. 저는 12녀. 꼼추야님이랑 큐리님 빼고 다 반모 많아요. 전 12녀예요. 님들이 먼저 임차했잖아요. 증거 드려요? 여기요. 와, 뻔뻔하시네요. 맞아요. 저격님이 제 실시간에 들어와서 홍보해줬어요. 님들 저격 차단할 거예요. 님들 이거 캡처인 거 알죠? 이걸로 저격 영상 만들 거예요. 그럴 필요 없는데 다들 감사합니다. 그러면 저도 저격 영상 만들 거니까 끌게요. 안녕. 큐야 공추야님은 다른 사람들이 저격을 많이 해서 독자가 줄어서 접었다고 한다.